여러분 안녕하십니까? C채널 뉴스입니다. 총회를 앞두고 각 교단마다 총회 준비로 분주합니다. C채널 뉴스에서는 지금까지 총회 주요 이슈들을 정리해드렸는데요. 오늘은 마지막 순서로 한국기독교장로회와 기독교 한국침례회의 2014년 총회 주요 현안들을 정리해드립니다. 최은원 기자입니다. 오는 23일부터 나흘간 전북 부안 변산 대명 리조트에서 열리는 한국기독교장로회 제99회 정기총회. 지난해 총회부터 논의됐던 교회 세습 방지법과 여성공적 할당제를 포함해 사회적 이슈가 되고 있는 민감한 헌의안들이 상정됐습니다. 특히 이번 총회에서는 교계의 뜨거운 쟁점 중 하나인 종교인 납세 문제가 헌의됐습니다. 경북노회는 종교인 납세에 대해 한국 기독교 역사상 처음 일어나는 상황에서 총회적 입장과 지침을 확실하게 마련해달라고 주문했습니다. 북한과의 교류를 확대하기 위한 방안도 모색할 예정입니다. 북한에 대한 인도적 나눔 사업과 조선 그리스도교 연맹과 함께하는 기도회 등 총회평화통일위원회가 제출한 헌의안이 눈길을 끕니다. 한편 목사부총 회장 선거에는 양무리교회 최부옥 목사와 당한교회 정대성 목사가 후보로 출마해 경선으로 치러지게 됩니다. 기독교 한국침례회는 오늘 9월 22일부터 25일까지 대전 침례신학대학교 교단기념 대강당에서 제104차 정기총회를 개최합니다. 백사회기 의장단 선거에는 남원주 침례교회 곽도희 목사와 성일침례교회 윤덕남 목사가 총회장 후보로 등록해 경합을 벌입니다. 제1부총회장에는 동대구 침례교회 유영식 목사가 단독 후보로 입후보했습니다. 이번 침례교 총회의 가장 큰 관심사는 여의도 총회회관 신축으로 지게된 300억 원 규모의 부채 상환 방안입니다. 기침은 현재 매달 8천만 원의 이자를 부담하고 있으며 분기별로 상환해야 하는 원금도 14억 원에 달합니다. 하지만 신축한 총회관의 임대 수익은 이에 턱없이 못 미쳐 부채 상황에 대한 대책이 시급한 것으로 알려졌습니다. 이에 침례교 유지재단 이사회는 시세 100억 원 상당의 오류동 총회 빌딩을 매각해 총회 부채를 상환하자는 안건을 총회에 상정했습니다. 이번 총회에서 별다른 대안이 없다면 매각하자는 쪽으로 의견이 모아질 가능성이 높아 보입니다. 지난해 통과된 여성 목사 안수 허용안의 시행세칙 마련도 도마 위에 올랐습니다. 이번 총회에서는 결혼과 이혼 여부를 고려한 세칙을 마련해 여성 목사 안수 허용에서 오는 논란들을 귀결지을 것으로 보입니다. 이 밖에도 세월호 참사의 배우로 지목된 기독교 복음침례회와 유사한 교단 명칭으로 실추된 교단의 위상과 이미지를 제고하는 방안을 포함해 재정 적자 규모가 큰 부산 침례병원에 대한 대책도 논의될 예정입니다. C채널 뉴스 최은원입니다.